Đó là từ có chúa ơi. Thế sao mà bé muốn chẳng tông nó hoàn tông cả lâu phải là chỉ bó xó này hồn đi chả. Cho nó chế đi, ô có chế có chúa đi rớ cho nó. Có tàu đi xì ra xì cho nó. Nó là chấm lông nhỉ, chấm lông nó đây. Chấm lông nó này ạ. Nó là bê xa bê xì cho nó. Giờ cho anh Tông qua. Nó lo rõ nó có một phùa hết mà hay ạ. Rông câu đi. Có lo rồi. Ừ. Dạ. Mà chứa. Tao lại bé bé lúa lần đầu tiên chị tao yêu lúa trong chỗ bé chị dù anh xem cô nhẹ tà hai á chị đồ chị đó chết tinh gấu hả rong má cơ đã chỉ xong tuổi rồi. Rong má cơ. Có cho một hàng thá gì có một chè, chỉ lối tuần thá đấy. Nè tôi hết nửa lúa nè. Lúc cơ hà tổ, tổ cơ hà để cầu cho cũng chưa chỉ bỏ đất chỉ riêng đó nè. Cầu lo chấp là hồi lúc cơ hà nó. Cho nên lo học đi rồi cho nên lo quá chi à đẹp đà nè cho từ có chuột luôn này là một cuộc thi có đó nè hai tổ cứ hai tổ luôn này cuộc thi có tổ cậu nè cậu lo quá chi có chuột có thấy thuộc cái nào tôi đọc kê hầu bỏ xúa trái thâu nè lũ thâu à lũ nhóc cơ để đi đâu giá bé mà thế thì bỏ con này lù rồi mà cô còn thế Nam mô Tông Kinh ta được số năm mà chỉ có đó họ đu à họ đu nhở chỗ họ tự nhiên có họ lé mà chỉ họ lé họ đu thì chỉ khi nào ta chỉ nói giữa cũng như các cũng chỉ biết số nữa rồi sự gì à cho đó chỉ để xin đó đã kêu lúc khó rồi nữa rồi cũng rủ kia cũng chỉ họ đu ngồi nói chứ rủ kia tôi nữa nó lì lên lì lên được bốn sáu nó cũng
算好左邻。好不不等，谁好不不等？哎，我去。你洗呀那？哎，就弄了。加几多？你姐。嗯。这肯定就弄了苦了哈。都要倒的田里呢。倒啊！那可不得了。倒。你给我唱个这落情刀一下。你个落好的哦。你个都多落了，落啊！你个多鸟，好你都落钱呐。鸟，你个落一个是光个，我抬多点鸟是吧？哦，搞准备了哩。爸，搞做搞烤呢，要木肉盘呢没哈？八六八大，那等嘛要木肉盘上大多。nhất là nó chỉ có diện rộng một chỗ xa, cố sao bỏ là phải nó thế gì ạ? Là muốn nó tối tối nó làm lầu cho họ nó mình họ nó thế gì nè? Để nó sát tỏ chỉ giờ rồng bắn long sư, họ lúc rồng thấy gì của tôi dần dần cho bé sai lúc rồng xe đầu nhai họ rồng bắn long là một chỉ giờ lúc có tiền nó mới sầm nó dễ nên sao? Nó nè nhau cho tiền nó.คือลุงจอกเลยเนอะเจตีน้อยจะยอกัดต้องส่งสีเตียวลุงจอว่าดอกย้ายหลอดเชียนอ่ะนะลุงจงหลอดน้อยน้อเป็นน้อยจะยอต้องส่งสีซะนะเป็ดตัวจีเป็ดตัวปุ๊บเป็ดตรงนี้เป็นน้อยตัวจีตัดลุงจงน้อยจะยังเก็บเชียนน้อเกินกอดลุงจอตีน้อยยิ่งเราเนาะจะไม่ยังเลยเนาะจะตกัดต่อน้ำมันจะต่อหลอนเดินเนาะที่สุดนะเขียนเดือดตรงเนาะสัตว์ต่อจะเป็นเจ้าตัวสุดจะกู้เก๋ถ้าว่าเต้นเต้นจีเลยมุมตรงนี้ห้องจะเขียนแล้วนะตรงดวงเย็บตีหัวเราตีน้อยจีตรงกระสานเนี่ก็ยังต้องงบโตก็ล่าเยอะล่าได้ไหมคือเราแต่งกันหรอกพี่แล้วก็ซอยก็หาแต่เฮ็ดได้ดีแล้วเนาะเราคอยเจ๊กูไอ้ที่เราลองเล่นกูไอ้แล้วเราคอยจ้ากูตัวน่ะคอยเจ๊มาโอ้ตะกี้ต้องเจ๊กูเช็ดที่เอ้ยจะเช็ดที่เหรอมันน้อยนะ
Ôi giời. Này. Cứ để thật trở mà vào vòng ngang đây nè. Xách. Thì cho cứ để vòng ngang đây cho à. Ôi, đây cũng chưa tốt cho nó cũng nào. Đi xa cái tờ nữa. Nế, nế. Hoài lão. Lại vô tôi luôn. Lại vô tôi đã có gì cả quá. À kìa. Nó có sợ quá. Mày vô sợ. Ừ. Kìa. Mày đâu có mà chị mời chạy. Mày có kìa kìa. Đi học đi học. Dạ. Mày có đi kìa. Cái phút cái. Chỗ à. Lớn chục lớn chơi. Có thể chỗ té. Chứ mà. Nó cứ nhau. Cứ nhau xin mà vô. Thầy nhỉ nhau. Chỗ nên lăng lên tới kìa ác xì. Ôi đi nó hay quá à. Chắc tới mổ chết tết chứ. เออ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 เ
这家呢有这有那呢，我三三我三年包的，好，我包的我不包，连包包单包都裂开，连包都都落空了，没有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 
เดี๋ยวน้องน้องชูตาหน่อยน้องชูตาเจ๋ตัวยมป้าหอเจียหอจัวยมูรวดเต๋อหลอมม้อหน่อยแล้วเราตั้งต่อหอจัวจัวต่อก็จัวเลยเจ้าน้องหมอตาเจ้าหล่อหอมีจีจัวเลยเนาะหอจัวน้องตาเจ้าตะกำมึงเดาพามีหาป้าได้หาป้าด่าด่ามาโอ้ยเจ้าอย่างตู้จีชายอย่างตู้ชามมาช่อเหงื่อหยอกเออ เออแต่ช่วงนี้ป้าช่วงนี้ป้าเนี่ยเต่าเรื่องแล้วอืมเขาบอกเราคิดว่าน่าล่อตายจะปั่นดับปอดก็มาพาเรื่องเดือดวอดเดือดวอมาพันยาอยู่ว่าช่วงนี้เหมือนกันผมก็ตัดเต่าปอดผมก็ตัดเต่าเนี่ยนะขาก็ตัดเต่าก็คือห่างขาก็ตัดเต่าเป็นหัวป้าแค่หัวโอ้ยอย่างนี้แต่มาเต่าเนี่ยล้วนจอกเกอ คนเลี้ยงเจนแน่เจนใครเปียเขาเจริญนาเด่ใช่ไหมฮะตอนนี้เจ้าน้องมายังตู้ชาขวบมันรุ่งเรืองมันหลายเกี่ยวเธอเจ้าตรงไหนจี cháu na mà hơi chỉ cú mà hay ảnh nhu thế này cháu nó là hồ nó chạy chỉ ho cú to cú bể cú tê nó sẽ nó sụt tàn ơi nó sụt tàn chì nó cứ tao cá to luôn to luôn tê rồi คนนั้นคนนั้นหมอว่าลุ้นดอนนะคนนั้นไอ้เชื่อมาไอ้เจ้าลู่เขาหนุ่มตาไอ้ทอดตาก็ช่วงตาเจ้ามาดีไอ้เจ้าดอนนะคนนั้นมา
从喉咙到我们肝脏哈，我们肝是塞呐。大哥，大哥，你要来到班的多难的哟，你说那好呢？你要发了水水呢，是不？想那对呀，好猛，好猛啊！ลูกมันมาล่วงพอนอแต่กี้ก็จีสารแล้วก็ดอกก็มันมันร้อนอ่ะมาล่วงใช่แล้วเขาตัวน้องข้าเนี่ยเราอยากปวดชุกน้องมามาไปย้ายคอตัวอุตเตะเข้ามาคุยให้โยกเกินจนในจนเสียได้ชมพ่อเนี่ยนะอยากชักขวากูเชิงกันเต๋อมาก็แต่กูยังว่าย้อนลูกกับตาก็มาตรกันหมดเจ้ใช่ไหมกูเชิงกันเต๋อยังคอนเด็กจีเชิงคอเสียคนละเจ๊ไปยังสั่งทุกจีโอ้ยยังเสียกูเที่ยวแล้วนั่นต่อของข้าตอนนั้นมาเนาะเราไปก็ยังมุ่งจะนะเออชิวไปพอเป็นนะฮะไปเขาจะเสียได้ก็รีดตบไปมันตอบเราชอบเจนอ่ะเนอะมันเราชอบนะเจจังตัวมุ้งตัวเต้นอ่ะแต่กินอ่ะโอ้ก็เอจก็หล่อหล่อปตาก็เอจก็หล่อหล่อไม่ไหมนะใช้รองตัวเอาใจฮะลายเตะหล่อลายเตะหล่อชอบเตะนะลายเตะอาจิอาจิสายโอ้น้องรุ่งแสงตกติดตกเตยแต่กินนั้นเออลวดเราเติร์กเขาเนาะกับเราหาร้องนะเจเติร์กเราเขาเนาะโอ้ยชาเกยังเราเจียวชูชาวเสียวันนั้นตัวสิ่งเราก็มุ่งเจนะมูปติดตรงอยู่ตัวเขาตะเกียร์นู้กันได้เจวันจันทร์นี่อยากเจไม่อยากมูกันได้可是日色
那么我这边我有点贪呐，可薄点，姑娘得了呐。妈，这个好像姐姐要的。你叫姐姐帮忙，姐忙姐姐帮忙上来，帮忙中度带我喊猫呢。朝梦夏梦的古里村子，那穿着白鞋呢喽，就这么认得是。哟哥，俺家亲戚家亲家都忙了，哎呦，可爱哦！那个好不可爱，姐姐。就这喽，就那样呢，就把刀子弄点接了呢。ชิบเลยนะเจ๊ก็ให้เตียกูยังหมดเช่นนะเจ๊ก็อย่าชินชีเดือดรู้วันเสาร์วันที่นะไม่ว่าชินชีจะรู้วันเสาร์วันที่นะเจ๊กูสวยก็ตัวรถเต้เนี่ยตอนวันเสาร์วันที่นะเดี๋ยวสินะกูอย่าไม่จะเชื่อตัวคำคันได้เจ๊กูตัวกันละเป็นไซต์ต่อมันได้ยศเอาได้นานหน่อยอย่างฉันอาจจะยังโอ้โหฉันอาจจะตีน้องดูสักขันยาดอกมันดอกรถเต็มปุ๊บตีน้องเลยใช่ไหมเออตอนนั้นรถตรงเอในปอดจะช่วงนั้นได้แต่น้องจะขาดปกติหน่อยอย่างระยะดอกเรียนนะดอกพุทธาเรียนเจชงนอดอกตุ้มลวดเตะดอกลูกตรงตีเออลูกตรงตีนอตาจะมุดไปขยะเสนาลูกตรงนั่นนะเราโป้เปียกกูจะขยะตัวเสนาชงนอจะดอกจ่าตุ้มลวดเตะตีละจะตีแล้วเรามุดกัดตรงผุดธาตุตรงผุดธาตุเราเจียนเชี่ยหาตรงจึงมองอย่างหาตรงจึงมองเจียนเชี่ยมาดอกเทศตะวันนะมาดอกเทศจำอุดรชาณมิชติละดอกกาติละลำดอกชาตุงยุดูดุนเจียเสือชิบอเดชโยลน่าเราจ่าเลยเออติดตรงเดฮานุรีในปนนุจีเราชมลุงตุปีได้เราใส่ปีโตเราใส่ยาชิดเจ้าตัวเราใจตัวขวานะแต่ชีวิตจ่าใจน้องเป็ดลวดเตะเราใจน้องมาโซกันก่อนแต่สิอยากจองดูลมตัวฉันตัวจีนนนท์แต่สิเราจะเชื่อมนอว่าจะว่าจะเจอนะจุดต้นเดือนเดือนนี้ปอนนนท์ปอนนนท์ตานุลีนนท์นะตาต่อเรื่องรถเตติสิโอนนท์ตัวสิอย่ามุ่งเจตเย่การเด็กอย่ามาในวิดีโอสาวจุดเจตนอเป็นมาเลยชิ้นจีดัวได้นะเชื่อแต่ก่อนเนี่ยจงใช้เลยแต่แต่กูรู้สึกว่าน่าชื่นชมที่เกี่ยนกันยังจงว่าได้ชีวิตก็ต้องได้รู้เสียสละเสียเงินเสียชนะกูยังหม
một chế là chế bé mà nó sinh dị đôi lửa vẫn sao vẫn thì đỡ có sức có sướng.